ఉత్తరాంధ్ర కల్పవల్లి విజయనగర ఆరాధ్య దేవత శ్రీ శ్రీ పైడితల్లమ్మవారు జాతర సిరిమాన జాతర ఉత్సవములు 21/9/2022 నుండి 2/11/2022 వరకు కూడా అత్యంత వైభవంగా అమ్మవారి జాతరోత్సవాలు పెద్దలతోటి చెప్పి ఈరోజు ఈవో గారి సమస్యల్లో బోర్డు నెంబర్లు తోటి చేసి తేదీలు నిర్ణయిస్తున్నాం. 17/9/2022 నాడు అమ్మవారి దగ్గర చదురుగుడి దగ్గర 9:30 గంటలకి పందిర్రాట వేయడం, అలాగే 11 గంటలకి వనంగుడిలో అదే రోజుని పందిర్రాట వేయడం కూడా జరుగుతుంది. అలాగే 21/9/2022 తారీఖున బుధవారం నాడు మండల దీక్ష ప్రారంభం జరుగుతుంది. అంటే 40 రోజులు ముగించుకొని 41 రోజు నాడు ఈ దీక్ష విరమించడం జరుగుతుంది. ఆ రోజు శుభప్రదం ఏకాదశి నాడు అది మండల దీక్ష కార్యక్రమం జరుగుతుంది. అలాగే 13/10/2022 తారీఖున అర్ధ మండల దీక్ష, అంటే 21 రోజు, అంటే 41 రోజు అవలేని వాళ్ళు 21 రోజు వేసుకోవడానికి కూడా అది 13/10/2020 నాడు జరిగింది. అలాగే అత్యంత ప్రాముఖ్యమైన మన పండగ డేట్లు 10/10/2022 నాడు తొలేలు ఉత్సవం జరుగుతుంది అత్యంత వైభవంగా. అలాగే 11/10/2022 నాడు మంగళవారం నాడు సిరిమానోత్సవం అత్యంత వైభవంగా దేశంలో ఎక్కడ లేని విధంగా ఈ సంవత్సరం కోవిడ్ మహమ్మారి 2 సంవత్సరాలు బట్టి లేకపోవడం వల్ల మా ఉన్నతాధికారులు మళ్ళీ టెస్ట్ బోర్డు నెంబర్లు అందరు కలిపి ఈ సంవత్సరం అత్యంత వైభవంగా చేయడానికి కూడా నిర్ణయించడం జరిగింది. అలాగే 18/10/2022 నాడు తెప్ప ఉత్సవం జరుగుతుంది, అది పెద్దచెరువులో జరుగుతుంది. అలాగే 25వ తారీఖున పాక్షికంగా సూర్యగ్రహణం ఉండటం వల్ల అది 1/11/22 తారీఖున మంగళవారం నాడు ఉయ్యాల కంపాలలో జరుగుతుంది. అలాగే 2/11/2022 నాడు చండీవామం పూర్ణాహుతితో అక్కడతో అమ్మవారి యొక్క జాతర అనేది ముగింపు జరుగుతుంది. ఈ పర్వదినంలోని ప్రజలందరూ కూడా అమ్మవారిని దర్శించుకొని ఆరోగ్యాలు అష్టైశ్వర్యాలు పొందుతారని మీ మీడియా ద్వారా తెలియజేస్తున్నాను. ఓం శ్రీ పేటమాంబ నమ. శ్రీ ఉత్తరాంధ్ర కల్పవల్లి శ్రీ శ్రీ పేటమ్మ దేవస్థానం 2020 సంవత్సరం జాతర మహోత్సవాలు జరుగుతుందని ఈరోజు ప్రకటిస్తున్నాం. ఇది 20 ఏప్రిల్ 9/2022 నుండి 2/11/2022 వరకు అమ్మవారి జాతర మహోత్సవం నిర్వహించడం అయింది. దీన్ని అందరూ సహకారంతో ప్రజాప్రతినిధులు, అలాగే డిపార్ట్మెంట్ అధికారులు, అందరి స్వచ్ఛంద సంస్థలు అందరితో కలుపుకొని, ప్రెస్ మీడియాతో అందరు కలుపుకొని ఈ ఉత్సవం 2 సంవత్సరాల నుంచి కరోనా గురించి అంతంతంగా ఉంది కాబట్టి ఈ సంవత్సరం మరింత ఉధృతితో మీ అందరి సహకారంతో ముందుకు నడుపుతామని మీ మీడియా ద్వారా అందరికీ భక్తులందరికీ తెలియజేసుకుంటున్నాను. రవి ఎలాగుంటారా రవి రావద్దు.